މިތިބީ ވަރަށް ބޮޑަށް މި ހިތްހަމަޖެހިފަ، ވަރަށް އުއްމީދު އާވެފަ މިތިބީ. އިނގޭތޯ؟ މިއަދު ދިވެހި ފުލުހުންނާ ދިވެހި ސިފައިން ދައްކާދީފި އެ މުއައްސަސާތަކުން އަމަލު ކުރާނީ ގާނޫނު އަސާސީއާ އެއްގޮތްވާ ގޮތުގެ މަތިންކަން. ސިޔާސީ ނުފޫޒަކަށް ދެނެއް އެ މުއައްސަސާތަކުން ބޯ ނުލަނބާނެ ކަން، ގާނޫނު އަސާސީއާ ޚިލާފުވާ ފަދަ އެއްވެސް އަމަލެއް ނުކުރާނެ ކަން، ގާނޫނުތަކާ ޚިލާފަށް އެއްވެސް ފިޔަވަޅެއް ނާޅާނެ ކަން މިއަދު އެބޭފުޅުން އެވަނީ ވަރަށް ރަނގަޅަށް ސާބިތު ކުރައްވާފަ. އިނގޭތޯ؟ ވަރަށް ބޮޑެތި ގުރުބާނީތަކެއް ވެގެން އެބޭފުޅުން އެކަންތައް އެ ސާބިތު ކުރައްވާފަ ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑު އުއްމީދެއް އެބަ ކުރެވޭ އެ ދެ މުއައްސަސާ ދޭތެރޭގަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު އެ ދެ މުއައްސަސާއަށް ހަމަ ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، ހަމަ ތިގޮތުގަ ކުރިއަށް ވަޑައިގަންނަވާށޭ، ގާނޫނީ އިމުގެ ތެރެއިން ތިބޭފުޅުންނަށް ލިބިވަޑައިގެން ހުރި ބާރުތަކުގެ ފުރިހަމަ ބޭނުން ހިއްޕަވައިގެން، ގާނޫނު އަސާސީއާ އެއްގޮތްވާ ގޮތުގެ މަތިން ހަމަ މަސައްކަތް ވަގުތުކޮޅު ދެއްވާތި އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ހިއްސާ ކޮށްލަނީ މިހާރު ކުރިއަށްދާ ނިއުސް ކޮންފަރެންސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއަކީ ސިޔާދަތު ލިބިގެންވާ އެއްޗެއް. ދިވެހި ދައުލަތުގެ އެންމެހާ ބާރުތައް ހިންގަން ޖެހޭނެ އުސޫލުތަކާއި އިޖުރާއަތުތައް ކަނޑައަޅާފައި ވަނީ ޤާނޫނު އަސާސީގަ. މި ބާރުތަކުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ސަރަޙައްދުގަ ހިމެނޭ އެންމެހާ މީހުންނާ، ރައްޔިތުންގެ މަޖިލީހާއި، ޝަރުޢީ ކޯޓުތަކާއި މުއައްސަސާތައް ހިމެނޭ. މިއަދަކީ ޤާނޫނު އަސާސީގެ ސިޔާދަތު ކަނޑައެޅުނު ދުވަސް. މި ލޮބުވެތި ދިވެހި ޤައުމުގަ ޤާނޫނުގެ ވެރިކަން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ކަނޑައެޅުނު ދުވަސް. އަދި ޤާނޫނުގެ ވެރިކަން ޤާއިމް ކުރެވި، ޤާނޫނުގެ ރައްކާތެރިކަން އެންމެ ދިވެހި ރައްޔިތުންނަށް ޔަޤީންވީ ދުވަސް. ލޮބުވެތި ދިވެހި ރައްޔިތުން، މި ވޭތުވެދިޔަ ކުރު މާޒީގަ ދިވެހި ޤައުމު ވަނީ ވަރަށް ދަތި ދުވަސްތަކެއް ވޭތުކޮށްފަ. މިއަދު ދިވެހި ރައްޔިތުން ވަނީ ވަރަށް ބޮޑު ނިންމުމެއް ނިންމާފަ. އަދި އެ ނިންމުމުގެ މަތިން ރައްޔިތުން އެދޭ ގޮތުގެ ބަސް ބުނެ، ޤާނޫނު އަސާސީގެ ސިޔާދަތު ޤާއިމްކޮށް، ކޮންމެ އަގެއް ދައްކައިގެން ވެސް ޤާނޫނުގެ ވެރިކަން ޤާއިމް ކުރަން ޖެހޭނެ ކަމަށް ކަނޑައަޅާފަ. ޢިއްޒަތްތެރި ލޮބުވެތި ދިވެހި ރައްޔިތުން، މިއަދުގެ ވަގުތެއްގަ ދިވެހި ޖުމްހޫރިއްޔާގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤާމުގަ ހުންނެވި އަލްފާޟިލް މުޙައްމަދު ނަޝީދު ވަނީ ޤާނޫނު އަސާސީގެ 121 ވަނަ މާއްދާގެ ހ ގައިވާ ގޮތުގެ މަތިން އިސްތިޢުފާ ދެއްވާފަ. އަދި އެމަނިކުފާނު އެ މަޤާމުން އިސްތިޢުފާ ދެއްވުމާ ގުޅިގެން، ޤާނޫނު އަސާސީގައި ކަނޑައަޅާފައިވާ ގޮތުގެ މަތިން އަޅުގަނޑު ދެންމެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާކޮށް، ޤާނޫނު އަސާސީގައިވާ ގޮތުގެ މަތިން މާތް ﷲ ގެ ވާގިފުޅާ އެކު ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމާ ޙަވާލުވެއްޖެ. އަދި މިހާރު މިހުރީ ދިވެހި ދައުލަތް ހިންގުމުގެ ބުރަ މަސްއޫލިއްޔަތު މާތް ﷲ ގެ ވާގިފުޅާ އެކީ ކޮނޑުގަ އަޅައިގެން. ލޮބުވެތި ދިވެހި ރައްޔިތުން، އަޅުގަނޑު ތިޔަ އެންމެ ރައްޔިތުންނަށް ޔަގީންކޮށް އަރުވަން ބޭނުންވަނީ، ދައުލަތް ހިންގުމާ އަޅުގަނޑު ޙަވާލުވުމަށްފަހު، ޤައުމުގަ ކަން ހިނގާނީ ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީއާއި ޤާނޫނުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިންކަން. ޤާނޫނާ ޚިލާފު އެއްވެސް ކަމެއް ކުރުމަށް އަޅުގަނޑު ސިފައިންގެ މީހަކަށް ވިޔަސް، ފުލުހަކަށް ވިޔަސް، އަދި ޢާންމު ފަރުދަކަށް ވިޔަސް، އަމުރެއް ނުކުރާނޭ ކަމުގެ ޔަޤީންކަން ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. އަދި ޤާނޫނު އަސާސީއާއި ޤާނޫނުގެ ޙިމާޔަތް ކޮންމެ ދިވެހި ފަރުދަކަށް ލިބިގެންވާ ކަމުގެ ޔަޤީންކަން ވެސް އަޅުގަނޑު އަރުވަން. ހަމަ މިނޭވާގަ މިއަދު މަޤާމުން އިސްތިޢުފާ ދެއްވި ރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް މުޙައްމަދު ނަޝީދަށް ޤާނޫނު އަސާސީއާއި ޤާނޫނުގެ ދަށުން ލިބެންވާ އެންމެހާ ޙިމާޔަތް ލިބޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އަދި އެމަނިކުފާނުގެ ޢާއިލާއަށާއި ބޭފުޅުންނަށް ފުރިހަމަ ރައްކާތެރިކަން ލިބިވަޑައިގަންނަވާނެ ކަމުގައިވެސް ޔަގީންކޮށް އަރުވަން. ލޮބުވެތި ދިވެހި ރައްޔިތުން، ތަފާތު ބޮޑު މަސްލަހަތު ގެއްލިފައިވާ ދުވަސްތަކަކަށް ފަހު، މިއަދު މި ހުރިހާ ތަފާތުތަކެއް އެއްކާރި ކުރުމަށްފަހު އެއްބައިވާންވީ ދުވަސް. ޤައުމުގައި އުފެދިފައިވާ ޚިޔާލު ތަފާތުވުންތަކާއި ބައިބައިވުން ދޫކޮށް، މި ލޮބުވެތި ޤައުމުގެ ޙައްޤުގައި އަތުކުރި އޮޅާލަންވީ ދުވަސް. މި ލޮބުވެތި ޤައުމަކީ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ އަގުހުރި މަސައްކަތުން އަޅުގަނޑުމެންނާ ޙަވާލުކޮށްފައިވާ އަމާނާތެއް. މި ޤައުމަށް އެއްވެސް ގެއްލުމެއް ލިބިދާނެ ފަދަ ކަމެއް ކުރުމުގެ ޙައްޤު އަޅުގަނޑުމެންގެ ހަމަ އެއްވެސް މީހަކަށް ލިބިގެނެއް ނުވޭ. ވުމާއެކު، މި ލޮބުވެތި ޤައުމުގެ ޙައްޤުގައި އެންމެން އެކުގައި މަސައްކަތް ކުރުމަށް އަޅުގަނޑު ގޮވާލަން. މުސްތަޤްބަލުގެ ޖީލުތަކުގެ ޙައްޤުގައި މަސައްކަތް ފަށާ، ޑިމޮކްރަސީއާއި ތަރައްޤީ އަދި ތަމައްދުންގެ އާ ދުވަސްތަކެއް ހޯދުމަށް މަސައްކަތް ކުރުމަށް އަޅުގަނޑު ގޮވާލަން. މިއަދު އަޅުގަނޑު ތިޔަ އެންމެ ލޮބުވެތި ރައްޔިތުންނަށް އިލްތިމާސް ކުރަން ބޭނުންވަނީ، ޤައުމުގެ ވެރިކަމުގައި ކުރީގައި ތިއްބެވި އެއްވެސް ބޭފުޅަކަށް ބަދަލު ހިފުމުގެ ގޮތުން ނުވަތަ އެނޫންވެސް ގޮތަކުން ވިޔަސް، ޤާނޫނާ ޚިލާފަށް އެއްވެސް ޢަމަލެއް ނުކުރެއްވުމަށް. އަދި ޤައުމުގެ އަމާންކަމާއި ޞުލްޙަ މަސަލަސްކަން އިސްކަން ދެއްވުން. މި ވަގުތަކީ ހަސަދަޔާއި ރުޅިވެރިކަން އެކަހެރިކުރުމަށްފަހު، ޤައުމުގެ މަސްލަހަތު އިސްކުރަންވީ ވަގުތު ކަމުގައި ވާތީ، މިކަމަށް ސަމާލުވުމަށް ސިޔާސީ ޕާޓީތަކަށާ، ޤައުމީ ދިފާޢީ ބާރުތަކަށާ، އަދި ޢާންމު ފަރުދުންނަށް އަޅުގަނޑު ގޮވާލަން. އަދި ޤައުމުގައި އަމަން އަމާންކަމާއި ޤާނޫނުގެ ވެރިކަން ޤާއިމްކޮށް، ރައްޔިތުންނަށް މަޑުމައިތިރިކަމާއި އަމާންކަމާއެކު ދިރިއުޅުމުގެ ފުރުޞަތު ހޯދައިދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. މާތްވެގެންވާ އިސްލާމް ދީނާއި ދިވެހި ރައްޔިތުންގެ އެއްބައިވަންތަކަން ރައްކާތެރިކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އަދި ޑިމޮކްރަސީގެ އަސާސްތައް ވަރުގަދަކޮށް، ރައްޔިތުންގެ ޙައްޤުތައް ފުރިހަމަ ގޮތުގައި ލިއްބައިދޭނެ ކަމުގެ ޔަގީންކަން ވެސް އަޅުގަނޑު އަރުވަން. ޤައުމުގެ މިނިވަންކަމާއި ސިޔާދަތު ރައްކާތެރިކޮށްދޭނެ ކަމުގައި ވެސް ދަންނަވަން. ޤާނޫނު އަސާސީއާއި ޤާނޫނު ނަގަހައްޓާ، ޤާނޫނުގެ ވެރިކަން ޙިމާޔަތްކުރުމަށް، ރައްޔިތުންގެ މަޖިލީހަށާއި، ޝަރުޢީ ދާއިރާއަށާއި، ދިވެހި ޤައުމުގެ ދިފާޢީ ބާރުތަކަށާއި އަދި އެންމެހާ މުއައްސަސާތަކަށް އަޅުގަނޑު ގޮވާލަން. މި ދަނޑިވަޅުގައި ޤައުމުގެ ޙައްޤުގައި ތެދުވެވަޑައިގަތް ކެރޭ ތެދުވެރި ދިވެހި ދަރިންނަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު އައްސަރިބަހާއި ސާބަސް ދަންނަވަން. ޚާއްޞަކޮށް ދިވެހި ޤައުމުގެ ޙައްޤުގައި ޤާނޫނު އަސާސީއާއި ޤާނޫނުތައް ޙިމާޔަތް ކުރެއްވުމަށްޓަކައި ބޮޑެތި ޤުރުބާނީތަކެއް ވެވަޑައިގެންނެވި ދިވެހި ފުލުހުންނަށާ ސިފައިންގެ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ޤައުމުގެ ކަންކަން ހިންގުމުގައި އަޅުގަނޑު ވާގި އެދޭނީ މާތް ﷲ ގެ ޙަޟްރަތުން. އަޅުގަނޑު އެހީތެރިކަމަށް އެދޭނީ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ކިބައިން. މާތް ﷲ ދިވެހި ޤައުމަށް އަދަށްވުރެ ފަހި މާދަމައެއް ދެއްވާށި. ތިޔަ އެންމެ ބޭފުޅުންނަށް އުފާ ފާގަތިކަން މިންވަރު ކުރައްވާށި. މި ލޮބުވެތި ވަޠަން މިނިވަންކަމުގައި އަބަދުމެ ލަމަހައްޓަވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ރާއްޖޭގެ ކަންކޮޅުތަކުން ބައްލަވަމުން ތިޔަ ގެންދަވަނީ ދި ޓީވީ. އަދި ޚާއްޞަ ޚަބަރުން އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ މި ހިއްސާ ކޮށްލީ އާ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ނިއުސް ކޮންފަރެންސެއް ވަގުތުން. އާދެ، އަޅުގަނޑުމެން އާ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅުތަކަށް ބަލާ އަޅުގަނޑު ފާހަގަކޮށްލަން، ފާހަގަކުރައްވާފި، ޚާއްޞަކޮށް އެ ވިދާޅުވި ކުރު ބަޔާނުގަ ޣައިރު ޤާނޫނީ އަމުރެއް ނުކުރައްވާނެ ކަމަށާ، އަދި ފާހަގަކުރެއްވި ކުރީގެ ރައީސަށާ އާއިލާއަށް ހިމާޔަތާ ރައްކާތެރިކަން ޤާނޫނު އަސާސީގެ ވާ ހުދޫދުގެ ތެރެއިން ފުރިހަމައަށް ފޯރުކޮށްދެއްވާނެ ކަމަށާ، އަދި ޤާނޫނު އަސާސީ ނަގަހައްޓާ ދަމަހައްޓަވާނެ ކަމަށް ވިދާޅުވި ރައީސް މި ދެއްކެވި އުއްމީދީ ވާހަކަފުޅުތައް ކޮން ގޮތަކަށްތޯ އިޔާޒް ސިފަކުރައްވާނެ؟ އާދެ، އަޅުގަނޑު ހީވަނީ އެއީ، އެ ވާހަކަފުޅުތަކަކީ ހަމަ ދިވެހި ރައްޔިތުން މިވަގުތު އެންމެ އަހަން ބޭނުންވާނެ ހަމަ ވާހަކަފުޅުތައް އެބޭފުޅާ ވިދާޅުވި. އިނގޭތޯ؟ އެ ސަބަބަކީ މި ދިމާވި ހަމަނުޖެހުންތައް ދިމާވުމުގެ